this is just to say thank you to everybody behind the scenes and on the screen. Everybody put their heart and soul into this film, and despite all the challenges that we faced, this has achieved a great success, and we are really humbled, and we just want to thank you everybody. And my grateful thanks to megastar Chiranjeevi garu, because whatever delays happened, and the day he watched it, and the way the moment he watched it, and when he said, "I really like it, I want to convey this to the public, I want to tell everybody about this," that day, the kind of confidence it instilled in us is just incredible. I mean, I have no words to explain that feeling, and that proved to be true today. And we are extremely humbled, and I would like to thank every single crew member involved in this film, behind the scenes and on the screen. It's a Telugu film, but I'm glad my first two Tamil films were dubbed in Telugu. They did well, Journey and Kaidi recently. So my journey with Arjun Suravaram began in 2012, when we started discussing the original version of Kannithan with Santosh sir. And I'm very grateful. When he started doing this, he told me he wanted me to cast to this role, and I'm very grateful for him for that. And Nikhil, I got to spend like 7 to 8 days with him. So one best part is that he's a chilled up dude, and being an actor, when you're struggling to go somewhere and you see some outsider being there, you respect him a lot. We respect you a lot, bro. And for all the hurdles this movie went through, everyone stayed back, and the audience have received very well. Grateful for that. Madhu sir, thank you. Reviews from media peoples and publics. We are very glad your people are like that and always keep supporting us. And I want to tell something about hero Nikhil. Yeah, we know he's a very good actor. In behind the camera, like in the beginning stage, I just really worried about it. Like, he's very cool, he's very happy, and he's not like mature person, he's like very happy person, right? He's acting like a youth guy. But the character is like very matured. I just worried about it, how he's going to carry the whole character. But in front of camera, it's like the first take itself, he nailed it. Then I really... It's like I want to appreciate him, and each and every scene he elevated it. I can't write as a director, as a writer, I can't write whatever, anything I can write. It's very easy. But to give the life to that character is not easy. So I really love him, and thanks to him. And Nagarudu Garu. So that father character, really he did well. So much emotion on that character. So that bond between the son and father is very, it's a main thing on the script. It's a backbone of the film. So he done a fantastic job, and thanks to Vanilla Kishore, especially each and every expressions, I loved it. And also he did a fantastic job in, not only in comedy, also emotion. Emotion scenes also he did well. And thanks to Posane Garu, and thanks to Watson. Thanks to my producer Madhu Garu, he only introduced me in Telugu. So I really want to thanks to him. And Rajkumar Garu, he always supported me in all, in every ways. And our EP, Adi Narayana Garu. So he is the bridge in between production and direction team. He will solve every problem each and every day. So many problems will come in the shoot. So he is the only person solve everything, and nothing comes to my mind. He filtered everything. So thanks to him. And to my team, thanks to my team, especially to my team. Thanks for the media. Thanks for the public. Thank you so much. Kodu namaskaram. Arjun Suravaram, Parikshala Samandi. Enno nelluga wait chestunna results kosam. Alanti samayamlo megastar Chiranjeevi garu ayan speech dwara pranam posaranu. Adi watch cheyagane nenu anukunnanu mem pass ayipoyamani. Adi audience ki daggariki vellin tarvata vallu kuda karthalalato ante karthalalato enduku antunnanante నాకు ఒక కథను ఫోన్ చేసి క్లైమాక్స్ సూపర్ సార్ అన్నాడు. అంటే సినిమా హిట్ అవడానికి కారణం ఎప్పుడైనా కానీ క్లైమాక్స్ బాగుంటేనే సినిమాకి ఫినిషింగ్. ఎంత తీసినా బిగినింగ్లో ఎంత ఉన్నా కూడా అది కంటెంట్ ఎంత ఉన్నా కూడా దానికంటే ఫినిషింగ్లో ఏం చెప్పారు అనేది చాలా ఇంపార్టెంట్.
యాదృచ్ఛికంగా ఏంటంటే మేము పరీక్ష రిజల్ట్స్ కోసం వెయిట్ చేస్తున్నాము, కానీ ఈ సబ్జెక్ట్లో పరీక్షలు రాసి సర్టిఫికేట్స్ వచ్చిన తర్వాత స్టూడెంట్స్ ఫేస్ చేస్తున్న ప్రాబ్లమ్స్ కళ్ళకు కట్టినట్టుగా డైరెక్టర్ సంతోష్ గారు ఆ స్క్రీన్ మీద చూపించిన విధానం, మా అందరి దగ్గర తీసుకున్న మాలో ఉండే టాలెంట్ని, నటుల దగ్గర టాలెంట్ ఉంటుందండి కానీ డైరెక్టర్ దాన్ని బయటకు తీసి ఉపయోగించుకోలేకపోతే మేమేం చేయలేం. తర్వాత పక్క నటులు నటించిన దాని మీద మా పర్ఫార్మెన్స్ ఆధారపడి ఉంటుందండి. హీరోనికి షార్ట్స్ తీసేటప్పుడు పక్క నుండి తను మాట్లాడే విధానము ఏది సొంత తండ్రితోనే మాట్లాడుతున్నాను అంటే ఇంకా యాక్షన్ అని చెప్పకముందే ఆ ఫీల్ ఇవ్వడం వల్ల నేను పర్ఫామ్ చేయగలిగాను. అలాగే హీరోయిన్ లవణ్య గారు ఆ సీన్స్ తీసేటప్పుడు ఎవ్రీ వన్ ఇన్వాల్వ్మెంట్ అనమాట, వాళ్ళు వాళ్ళ పర్ఫార్మెన్స్ మాకు ఎనర్జీ అనమాట. మీతో వాళ్ళకి మీ అందరికి చాలా చాలా థ్యాంక్స్. మన మూవీకి ఎంత సపోర్ట్ చేసేందుకు, నిజంగా చాలా డిలే అయింది కానీ మీ సపోర్ట్ ద్వారా స్ట్రగుల్ సక్సెస్ఫుల్లీ ఇన్ ద థియేటర్. నిజంగా నేను ఎంత ఎక్స్పెక్ట్ చేయలేను, కొంచెం ఎక్స్పెక్ట్ చేశాను కి మాకు తెలుసు మూవీ చాలా బాగుంది కానీ దేర్ లాట్ ఆఫ్ ఫిల్మ్స్ విచ్ ఆర్ నైస్ బట్ విదౌట్ సపోర్ట్ దే జస్ట్ యునో గో విదౌట్ యాక్టర్స్. బట్ థ్యాంక్స్ టు ఆల్ ఆఫ్ యూ అండ్ ఐ హ్యావ్ చాలా మందికి హెల్ప్ థ్యాంక్ యూ హ్యాపిటల్ టు స్టార్ట్ విత్ మై డైరెక్టర్. నిజంగా చాలా కష్టపడి మూవీ తీశారు బికాజ్ ప్రతి యాక్టర్ కి ఒక మూడ్ ఉంటుంది అండ్ యూనో దే హ్యావ్ డిఫరెంట్ డిఫరెంట్ డేస్ గుడ్ డేస్ బ్యాడ్ డేస్ బట్ హీ వాజ్ ఆల్వేస్ దేర్ టు సపోర్ట్ అండ్ టు హ్యాండిల్ ఎవ్రీ యాక్టర్ ప్రాపర్లీ. ఐ నో వీ ఆల్ నో ఇట్ వాజ్ డిఫికల్ట్ ఇట్ వాజ్ బికాజ్ దిస్ మూవీ ఈజ్ ఈజీ కాదు కదా. సో థ్యాంక్స్ టు యూ. నిజంగా మూవీ చూసిన తర్వాత నేను మెసేజ్ పెట్టాను కి I know that he is in the perfectionist, he loves certain, whatever he wants, he will take that out of you. But, I was like, everything is so perfect about the film. So, a big thanks for taking me in this film, Nizanga. And, producer Garu, Madhu Garu and Rajkumar sir, both of them have been like friends on this set. You know, I never felt the pressure ki okay, and this is the first time you choose a ki there is no question, there is no end to a shoot, it's just going on, it doesn't happen every day, and I was surprised. I was like, okay, that's something I've never seen before, and this is the you know, the publicity, everything, everything was top notch. I was just very very happy to see that. So and you know, my hero Nikhil, I always say, and you don't like this word maybe anymore, that you are you do so much, not just you multitask, I mean, and everyone will, you know, will approve that to that, that he does not just acting but he's everywhere, and that's in a very good way. And you amazing in the film, and the chala chala baba chesaru miru మీరు నువ్వు ఐటింగ్ ఇస్ ఫైన్ యూ అమేజింగ్ ఇన్ ద ఫిల్మ్. నిజంగా ఫ్రెండ్ లో బికాస్ ఇట్స్ మై ఫస్ట్ ఫిల్మ్ విత్ యూ అండ్ ఐ వాచ్ యూ సారీ రారా ఆఫ్ యూర్స్ అండ్ నాకు చాలా చాలా ఇష్టం ఆ మూవీ, ఆల్రెడీ చెప్పేశాను మీకు. బట్ ఈ మూవీలో నార్మల్ షూటింగ్ చేసినప్పుడు నాకు అదా ఐ డి అండర్స్టాండ్ యూ నాట్ సో మచ్ బట్ యూ సై ఆన్ స్క్రీన్ ఓకే హీ డస్ సమ్ మ్యాజిక్ ఆన్ స్క్రీన్ అండ్ యూ సో గుడ్ and so you were amazing, I told you just now, and it was especially last love with climax scene lo me into yoka hero laga full amazing it was. And Watson, amazing debut, congratulations, you're so good. And now when I see you, I really do so. First of all, media vallandarki a very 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 big thank you andi. Idi ante oka cinema kaadu, nenu cheptunnanu Arjun Suraraman movie ఒక సినిమా కాదు, ఒక ఒక ఎక్స్పీరియన్స్ ఇది. అండ్ ఇది మన మీడియా వాళ్ళు ఏం చేయగలుగుతారు, మన చేతిలో ఉన్న పవర్ చూపించే సినిమా ఇది. అంటే మీడియాని ఈ మధ్య కొంచెం తీసి పారేస్తున్నారు, టీఆర్పీల కోసం పనిచేస్తారని చెప్తున్నారు, కానీ ఐ వాంట్ టు టెల్ ఆల్ ద మీడియా ఫ్రెండ్స్ హియర్, ప్రతి మీడియా పర్సన్కి ఎక్కడున్నా కానీ ప్రింట్ కానీ టీవీ కానీ ఎలక్ట్రానిక్ కానీ వెబ్ కానీ ఏ మీడియా పర్సన్ కూడా నేను చెప్పదలిసింది ఒకటేనండి, మన చేతిలో పవర్ ఉంది, అది మీకు తెలుసు. పీపుల్కి మనం అది ఉపయోగపడేటట్టు మీరు అది చేస్తున్నారు. బట్ ఈ సినిమాలో ఆ పాయింట్ మనం పబ్లిక్ కూడా చెప్పాం, ఇంత మంచి పని
మీడియా చేస్తుంది డే టు డే మనం పట్టించుకోవట్లేదు. బట్ ఈరోజు ఈ సినిమా చూసిన తర్వాత చాలా మంది ఫోన్ చేశారు. ఫోన్ చేసి దే ఆర్ జస్ట్ సేయింగ్ వన్ థింగ్, ఇట్స్ హిట్, సూపర్ హిట్, బ్లాక్ బస్టర్, ఇవి ఈ మాటలు కామన్ వస్తున్నాయి. కానీ ఒకటి మాత్రం చెప్తున్నారు, రెస్పెక్టబుల్ ఫిలిం అని చెప్తున్నారండి. ఈ సినిమా ద్వారా నేను మా టీం పొందింది కలెక్షన్స్ అవన్నీ పక్కన పెడితే ఈరోజు మా సినిమాకు ఒక రెస్పెక్ట్ వచ్చింది. మేము చేసిన ఈ అటెంప్ట్ టు గెట్ దిస్ పాయింట్ అక్రాస్, ఎందుకంటే ఒక స్టూడెంట్ కానీ ఒక ఫ్యామిలీ కానీ ఒక పీపుల్ సఫర్ అవుతున్నారండి బయట, ఆ సఫరింగ్ని మేము బయట పెట్టడానికి ఈ సినిమా తీసాం. అండ్ ఆ సఫరింగ్ ఏదైతే ఉందో, ఆ పాయింట్ ఏదైతే ఉందో, పీపుల్ వరకు వెళ్ళింది, దాని సొల్యూషన్ కూడా చూపించాం. మామూలుగా ప్రాబ్లం చూపించి సొల్యూషన్ చూపించారు, ఈ సినిమాలో సొల్యూషన్ కూడా ఉంది. అండ్ ఐ బిలీవ్ అందుకే ఈరోజు ఈ సినిమా యునానిమస్గా, అంటే ఎక్కడ నెగిటివిటీ లేకుండా యునానిమస్గా సినిమా బాగుందని టాక్ వచ్చింది. అండ్ అసలు ఇంకా చెప్పాలంటే డిస్ట్రిబ్యూటర్స్ ఫోన్ చేస్తున్నారు, వాళ్ళు నిజమే అండి. బికాస్ మా సినిమాని సపోర్ట్ చేసింది డే వన్ నుంచి మా బయర్స్, డిస్ట్రిబ్యూటర్స్, థియేటర్ వాళ్ళు. అండ్ వాళ్ళు హ్యాపీగా ఉండి సార్ ఇంకా చూసుకొని అవసరం లేదు సార్, హ్యాపీగా ఉంది సార్ అని చెప్పేసి ఫోన్ చేస్తారు. నాన్ స్టాప్ అవుతుంది, టాప్ ప్రొడ్యూసర్స్, టాప్ డైరెక్టర్స్ నాకు ఫోన్ చేసి విషెస్ చెప్తున్నారు. ఒక డైరెక్టర్ అయితే ఒక ప్రొడ్యూసర్, వన్ ఆఫ్ ద బిగ్గెస్ట్ ప్రొడ్యూసర్స్ కాల్ మీ అండ్ విష్ని, అండ్ ఆయనకు థ్యాంక్స్ చెప్పాలి. సో అల్లూరి గారు అండి, ఆయనకు చాలా థ్యాంక్స్ చెప్పాలి, బికాస్ సార్ మాకు పర్సనల్ విషెస్ చెప్పారు. అండ్ ఆల్ ది పీపుల్ హూ కాల్డ్ మీ అండ్ ఎవ్రీబడి, అండ్ లైక్ ఫర్ ఎగ్జాంపుల్ మన హైకోర్టు లాయర్స్ నాకు ఫోన్ చేశారు. ఫోన్ చేస్తారు, ఇక్కడ మొత్తం మీ టాపికే మాట్లాడుతుంది. సో రైట్ నా అర్జున్ సూర్య గారు మిస్టర్ టాపిక్, హాట్ టాపిక్ ఇన్ ఆంధ్ర తెలంగాణ ఎక్కడున్నా కానీ ఇదే మాట్లాడుకుంటారని చెప్తున్నారు. సో ఆనందంగా ఉంది. అట్ ద సేమ్ టైం నేను థ్యాంక్స్ చెప్పుకోవాల్సిన పీపుల్ ఉన్నారు. ఫస్ట్ మా ప్రొడ్యూసర్ ఠాగూర్ మధు గారు ఈ సినిమా నాకు ప్రొడ్యూస్ చేసి నాకు తీసుకొచ్చినందుకు. అండ్ ఆయన చెప్పాలి, ఒక్కొక్క విషయం చెప్పాలండి, ప్రతి సినిమా వెనకాల గొడవలు జరుగుతాయి. నేను మా డైరెక్టర్ చాలా సార్లు కొట్టుకున్నాం, ఆర్గ్యుమెంట్ చేసాం, వాట్ ఈస్ దిస్ సార్ అని చెప్పేసి అలవడైపోయింది. ఎన్ని ఆర్గ్యుమెంట్స్ ఎన్ని చేసినా కానీ నేను ఒకరోజు ఎందుకు చెప్పాను మధు గారికి, సార్ మధు గారు డైరెక్టర్ ఏంటి సార్ పిక్చర్ విడిగా ఖర్చు పెడుతున్నాడు, అదే వాళ్ళ పర్పస్ అండి, అది కొంచెం చూసుకోండి సార్, 6 షూటింగ్ అయిపోతుంది, 9 షూటింగ్ 10 అయిపోతుంది, ఇలా అయితే అంటే మధు గారు ఒకటే మాట అన్నారు, డైరెక్టర్ని డిస్టర్బ్ చేయదు నిఖిల్, తను డైరెక్టర్ చేయాల్సిన పని తను చేసుకుంటూ వెళ్ళిపోతాడు, ఇట్ ఈస్ మై జాబ్ టు లైక్ మేక్ షూర్ ఇస్ కంఫర్టబుల్. దట్ ఈస్ ద బిగ్గెస్ థింగ్ అండి. అవన్న బిగ్ రన్ ఆఫ్ అప్లాస్ మధు గారు, బికాస్ ఆయన సినిమాకి కాంప్రమైజ్ ఎక్కడ చేయలేదండి. పబ్లిసిటీ దగ్గర నుంచి, సినిమా మేకింగ్ దగ్గర నుంచి, మాకు నాగేడు లాంటి ఫెంటాస్టిక్ యాక్టర్స్, లేవని అందరు సినిమా కావాల్సిందంతా ఆయన ఇచ్చారు. సో ఇట్ ఈస్ అ బిగ్ సక్సెస్ అండ్ క్రెడిట్ టు హిమ్ ఫర్ ఈ సినిమా బాగుపడడానికి. అండ్ రాజ్ కుమార్ గారు, ఆయన ప్రొడ్యూసర్ అనాలో, లైక్ స్టోరీ రైటర్ అన్నారు, డైలాగ్ రైటర్ అన్నారు, తెలియదు బట్ అన్ని ఇప్పుడు నన్ను మల్టీ టాస్కింగ్ వల్ల హీ వాజ్ మల్టీ టాస్కర్. అండ్ అలాగే మా డైరెక్టర్, సారీ సార్ మధ్యలో ట్రబుల్ ఉందా, ఈరోజు సక్సెస్ అంటే ఆయనకి ఇచ్చిన హగ్ విల్ షో హౌ మచ్ ఐ లవ్ హిమ్. అండ్ నన్ను ఒక 2 ఇయర్స్ తర్వాత ఎక్కడ పోతే వచ్చిన వాళ్ళ సినిమా వాజ్ మై బిగ్ హిట్ ఫర్ మీ. కేశవ కిరాక్ పార్టీ కూడా ఆడాయి, కానీ నేను ఎప్పుడు ఇంత నవ్వుతూ హ్యాపీగా లేను. బట్ ఈరోజు అర్జున్ సూర్య అనేది మళ్ళీ నన్ను సంతోషంగా నవ్వుతూ నా మొహం మీద ఒక స్మైల్ పెట్టింది ఈ సక్సెస్ తోటి. అండ్ ఒక ఇట్ ఇస్ నాట్ అ నార్మల్ ఫిల్మ్ అండి, ఇట్స్ ఎక్స్పీరియన్స్ యూ హావ్ టు కన్ ఎక్స్పీరియన్స్. అలాగే నాగేడు గారు థ్యాంక్ యూ సార్, మీరు ఈ సినిమాని లాస్ట్లో హీరో నాకు వచ్చారు, కాపాడారు. సో ఆ క్లైమాక్స్ ఏంటో అన్నది మీరు థియేటర్లో చూడాలి. అండ్ మీరు ఒక డైలాగ్ చెప్తారు సార్, అంటే ఎవ్రీ ఇయర్ ఇంతమంది రిపోర్టర్స్ చనిపోతున్నారు, అసలు క్వశ్చన్ సార్, ఇంతమంది రిపోర్టర్స్ చనిపోతున్నారు కానీ ఒక్క రిపోర్టర్ చనిపోయిన పేరు కూడా మనకు తెలియదు ఎందుకు. సో మీ రిపోర్టింగ్ వల్ల ఏం సాధించలేదు అంటారు. బట్ ఒక్కసారి ఆయన పాయింట్ చేసిన తర్వాత ఆయన క్యారెక్టర్ ఆర్క్ పూర్తి తెలుగుగా రాశారు మన డైరెక్టర్. అండ్ ఐ వాంట్ థ్యాంక్ వాట్సన్, గ్రేట్ జాబ్, అండ్ వెల్కమ్ టు ది వరల్డ్ ఇండస్ట్రీ. మన ఖైదీ సినిమాలో చేశారండి, అండ్ ఇప్పుడు మన సినిమాలో. అండ్ ఖైదీ గురించి మాట్లాడితే నాకు చాలా ఇష్టమైన సినిమా అది. బట్ ఆ మ్యూజిక్ డైరెక్టర్ శామ్ సిఎస్ ఆ సినిమాకి ఇచ్చిన బ్యాక్గ్రౌండ్ స్కోర్, ఈరోజు అర్జున్ సూర్యం సినిమా కూడా ఇంత హిట్ అయ్యి జనాలు మాట్లాడుకుంటున్నారండి, ఇది కొద్ది బ్యాక్గ్రౌండ్ స్కోర్ పేసీగా టెన్షన్ ఫిల్మ్ ఒక నెక్స్ట్ లెవెల్ సినిమాకి తీసుకెళ్ళాడు శామ్ సిఎస్. శామ్ బ్రో వెరర్ యూ ఫెనరో నోన్ యూ, మీకు పెద్ద థ్యాంక్స్, సినిమాకి పెద్ద సినిమాలో చూపించాం. అండ్ ఆబ్వియస్లీ కన్నే కన్నే వైరల్ అయిపోయింది. అండ్ కన్నే కన్నే అంటే మా లావణ్య త్రిపాఠి, షీఈస్ వన్ ఆఫ్ ద మోస్ట్ డౌన్ టు ఎర్త్ హంబుల్ యాక్ట్రెస్ ఐ హావ్ మెట్. నార్మల్గా హీరోయిన్స్ అనగానే మనం అనుకుంటాం కొంచెం డెలికేట్గా అలా ఉంటారని, బట్ ఎప్పుడు పిలిచినా ప్రమోషన్కి వచ్చింది, ఏ షార్ట్స్ ఏమైనా చేసింది, స్టంట్స్ తనే చేసింది. సో షీఈస్ అన్ ఆల్రౌండర్, యూఆర్ అ ట్రూ ఆల్రౌండర్ అండ్ ఐఎమ్ ప్రౌడ్ దట్ ఐ హావ్ యాక్టెడ్ ద ఫిల్మ్ విత్ యూ. అండ్ ఈరోజు మన ఇద్దరం ఒక సక్సెస్ఫుల్ పేరింగ్ లా నిలిచిందా. సో ఐ ఫ్యూచర్ ఐఎమ్ షూర్ దట్ చాలా చాలా సినిమాలు చేస్తాం. అండ్ రాజ్ కుమార్ గారు అర్జున్ సూర్యరామ్ పార్ట్ 2 కూడా అయితే చెప్పారు, ఇలా ఒక మీడియా పవర్ ఏంటో చూపిస్తూ సీక్వెన్స్ కూడా తీద్దామని ప్లాన్లో ఉన్నాను. అండ్ అది గారు ఫస్ట్ డే
క్లారిఫై చేయాలండి, మీడియా వాళ్ళు ప్లీజ్ ఆయన గమనించండి, ఆయన ఒక ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ కాదు. ఆది గారు హీ ఈజ్ ద సోల్ ఆఫ్ ద ఫిల్మ్. అంటే మా గొడవలు ఊరుకుంటే కదా డైరెక్టర్కి మాకు ఎన్నింటిని కోఆర్డినేట్ చేస్తూ సహనంతో ఓర్పుతో స్క్రిప్ట్ దగ్గర నుంచి స్క్రీన్ ప్లే దగ్గర నుంచి అన్నీ చూసుకుంటూ వచ్చిన పర్సన్ ఆది గారు. సో థ్యాంక్ యూ ఆది గారు. ఈ రోజు సినిమా సక్సెస్ అయింది, 1.5 ఇయర్ మీ కష్టం కనబడుతుంది. సో ఇదంతా అందరి కష్టం అండి, ఎవ్రీబడి హెస్ వర్క్ టువర్డ్స్ ద ఫిల్మ్. అండ్ నా రిక్వెస్ట్ ఒకటే, నా మనీ ఒకటే, ఈ సినిమా పబ్లిక్ తీసుకెళ్ళండి ఒక్కసారి. అంటే ఏదో కలెక్షన్స్ కోసం అవన్నీ తర్వాత వస్తాయండి. నా శీతకండ గారు చెప్పారు సరస్వతి దేవి ఎక్కడైతే ఉంటుందో లక్ష్మీదేవి ఆటోమేటిక్గా ఫాలో అవుతుంది. మా సినిమాలో కంటెంట్ ఉంది, మా సినిమాలో దమ్ ఉంది, మా సినిమాలో చిరంజీవి గారు చెప్పినట్టు మెగాస్టార్ చిరంజీవి గారికి బిగ్గెస్ట్ థ్యాంక్స్ చెప్పాలి. నేను ఇప్పుడు కలిసి నేను పర్సనల్ థ్యాంక్స్ చెప్పబోతున్నాం. ఎందుకంటే ఈ సినిమా డిలేస్ ఏదో చిన్న చిన్న హర్డల్స్ని దాటుకుంటూ వస్తుంటే ఆయన వచ్చి మామల్ని సినిమాని అలా తీసి పైకెత్తాడు. సో ఆయన మెగాస్టార్ చిరంజీవి గారికి బిగ్గెస్ట్ బిగ్గెస్ట్ థ్యాంక్స్ చెప్పాలి. ఆయన ఒక పదం అన్నారండి, ఎడ్యూటైన్మెంట్. ఎడ్యూటైన్మెంట్ అంటే ఎడ్యుకేషనల్ ప్లస్ ఎంటర్టైన్మెంట్. ఈ సినిమాలో రెండు ఉన్నాయి. నేను మిమ్మల్ని కూడా కోరుకునేది ఏంటంటే ఇదే ప్రమోట్ చేయండి సినిమాని ప్లీజ్. ఎడ్యుటైన్మెంట్ సినిమాలు చాలా తక్కువ వస్తాయి, తక్కువ వచ్చినప్పుడు మేము ప్రమోట్ చేయాలి. అండ్ ప్లీజ్ హెల్ప్ అస్, ప్లీజ్ మేక్ ఎవ్రీబడి వాచ్ దిస్ మూవీ. నేను నిజం చెప్తున్నానంటే వాస్తవం చెప్తున్నాను, అండ్ నేను ఎప్పుడు అనుకోలేదు ఏ సినిమా డిలే అయినా సక్సెస్ కొట్టడం చాలా రేర్. అలాంటి ఒక రేర్ అకరెన్స్ ఈరోజు జరిగింది. ఇట్స్ అ మిరకుల్ దట్ వీ హ్యావ్ అచీవ్ దిస్ సక్సెస్ ఇన్ స్పైట్ ఆఫ్ ఆల్ ద హర్డల్స్. సో అండ్ థ్యాంక్ ఎవ్రీబడి. అండ్ నా పర్ఫార్మెన్స్ గురించి మాట్లాడుతున్నారు, దట్ ఈస్ బికాస్ ఆఫ్ మై డైరెక్టర్ సంతోష్ గారు. అది నా బాడీలో ఇప్పటికీ ఒక దయ్యంలాగా వచ్చి నన్ను కదిలించి చేశారు. ఆయన నిజంగా రాక్షసుడేనండి, నీకు అర్థమయ్యట్లేదు. సో బట్ హీస్ గివెన్ ద బిగ్ హిట్ అండ్ దిస్ ఫిలిమ్స్ సోల్ క్రెడిట్ ఫర్ ఆల్ ద స్టోరీ, ఎవ్రీథింగ్ కోస్ టు హిమ్. సో సంతోష్ భాయ్, ప్లీజ్ ఫర్ గివ్ మీ అవర్ హర్ట్ యూ, బట్ ఈరోజు దగ్గరగానే చెప్తున్నాను దట్ దిస్ సక్సెస్ ఇస్ యువర్స్. అండ్ నా కెరియర్లో హ్యాపీ డేస్ ఒకటి, ఎక్కడికి ప్రదర్శన ఒకటి, ఇలాంటి పెద్ద పెద్ద హిట్స్లో ఒక పెద్ద హిట్గా నిలుస్తుంది. అండ్ అది మీకు తెలిసిపోతుందండి. సో థ్యాంక్ యూ సో మచ్ గైస్, థ్యాంక్ యూ సో మచ్ మీడియా పీపుల్. మీరు సినిమా ప్రమోటేసారి ఎక్స్ట్రా రివ్యూస్ ఇచ్చారు, సో ఆ రివ్యూస్ కూడా చాలా థ్యాంక్స్. అండ్ ప్లీజ్ మమ్మల్ని హెల్ప్ చేయండి ప్రమోట్ చేయండి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ.